ข่อยอยู่สูงอยู่ ข่อยบ่มักต่ำ บ่แม่นหมู่แปดดอก ลงแต่เต็งต่ำ เต็งต่ำอยู่เรื่อย ไผฟังเทศน์ นั่งก้มหน้า สิได้เกิดเป็นบักหอยเด้อแม่ใหญ่เด้อ ไผคุยกันบัดฟังธรรมเด้อ นั่นก็จะได้เกิดเป็นนกละหมู่สาลิกาเอี่ยงเด้อ ได้แต่เถียงกันวุ่นอยู่กกไฮ่กลางไฮ่ คันไผนั่งอิงเสา นั่งเก้าอี้ สิได้เกิดเป็นขี้เจียมและกับแก้อยู่ล้อฟ้า แม่ย่าเอ้ย อีกอันหนึ่งคันไผนั่งฟังเทศน์แล้วเคี้ยวหมาก ใครเคี้ยวหมากยกมือขึ้น บ่ต้องห่วง ยายถืกฮอดครูบาพุ้น เห็นพระองค์ทั้งกลางบ่ เพิ่นเอาตามานำอยู่นะ ไผนั่งฟังเทศน์แล้วเคี้ยวหมาก เพิ่นบอกว่าเกิดชาติหน้า สิได้เกิดเป็นโรงสีน้อยแม่ใหญ่ เตือนกันไว้ ทุกตนาตั้งท่าเตรียมเทียน คันละโยมพ่อโยมแม่ โยมพี่โยมน้องที่นั่งฟังเทศน์อยู่มื้อนี้ คันแม่นพวกพี่น้องบ้านโศกแจ้ง หมู่แปด อยากได้โตดีดี อยากได้ของดีดีให้เติมแถมไปนำเรื่อย เห็นหม่องใส่บ่ล่ะยาย เห็นอยู่แม่นบ่ จักล่ะว่าจะบ่เห็น เพิ่นเอามาตั้งให้อย่างดี บ่ได้บอกเพิ่นก็ตั้งไว้ให้โลดเด้อเนาะยาย เด้อ คันแม่นพวกพี่น้องบ้านโศกแจ้ง หมู่แปด อยากได้โตดีดี อยากได้ของดีดีให้เติมแถมไปนำเรื่อยเด้อ เมื่อยแขนขาลุกขึ้นย้อนเด้อ ฟ้อนไปนำแห่งเข้าท่า เพื่อขจัดโรคาเด้อ ขอเชิญโยมญาติพี่น้องอยู่ในนี้ ให้ม่วนกันสั่นดอกนานเด้อ คุณยายเอ้ย บ่ม่วนก็ให้ว่าม่วนเด้อยาย ม่วนอยู่เนาะ นี่ ธ.ก.ส. เอาไว้เฮือนเด้อ อย่าเอามาวัด ได้ยินบ่ล่ะ ธ.ก.ส. สูงเนินเขาบ่มาถามดอกว่านาหมู่แปดอยู่หม่องใด เขาให้เฮ็ดกินคือเก่ายาย ไปยามใดเอาอีกบ่ เอาอีกบ่ เขาว่า อย่าเอาหลายไง เอามันพอไถ่ได้ก็พอแล้วล่ะ บัดนี้นะ ตอนนี้เสริมบทกลอนนะ สุนทรบรรพพันธ์ก่อนให้รู้เหตุ เรื่องพระเวสสันดรนะ เป็นประเพณีไทยนะ ชาวอีสานทุกเขตบ้านนะ พากันสร้างทุกๆปี ยายเอ้ย นะ พุทธกาลเก่าสี่บอกเล่า ชาวพุทธถือเป็นของบริสุทธิ์นะ ฮีตประเพณีบ้านนะ มามื้อนี้เจ้าหัวล้านกะสิขอไก่ต้านนะ นาที่เยาว์ประมาณ ผุสดีแม่เนื้อคอง ตอนสถิตเนาของปางสวรรค์สันฟ้านะ นำเจ้าพี่ไปยิน ปัญจบุพนิมิตตัง คือความตายว่าสิสิ้นเน ให้ลงสู่เมืองมนุษย์ด้วยบุพพา มาลาเหี่ยวหวยรวยลวงเน สีและส่วงหมองเศร้าละกลายเป็นเน ของเก่าภาคกาสา ของนงเยาว์ผุสดีนาฏน้อยก็เลยเศร้า ดอกคุณมัวเน พระเส โทขุ่นมัวไหลออกจากพระครรชา แทนศิลาทองทิพย์ก็เกิดแข็งเลยกระด้างแน่ ด้วยมีดมีแนวอ้างนวลนงนางจั่งต้านต่อ ในตอนนี้ ละพีนางเอ้ย เมืองมนุษย์มีแต่ชาวคนขอ เกิดความทุกข์เดือดร้อนแน่ เกิดความทุกข์เดือดร้อน นอนได้บ่อิ่มเต็มแน่ พีนางเอ้ย แน่ เลือดใสแดงสีแดงก็เลยกลายเป็นสีเข้มแน่ เกลือเคยเข้มเป็นขมเฟือน เดือนและดาวสิบ่แจ้งแน่ นภาเศร้าดอกหม่นหมองเอ้ย แน่ อันว่าพวกพี่น้องเกิดเป็นเหล่าเป็นก๊ก มียาจกคุณนาย ถาดทาสีใส คนจะไล่ขี้ซอ คนสอพอดลายเล่ห์เหลี่ยมบ่รักษา ธรรมเนียมประเพณีฮีตบ้านนะ เพราะความขานมนุษย์คนเลิกนะ ความทุกข์จนพ้องนั้น ปีปันเวียนสมอง ทุกข์จนของสมบัติกะมือลือคือกองล้านแน่ ละพีนางเอ้ย ทุกข์ย้อนพานตีขา ธาตุสุรายาฝิ่น ทุกข์ย้อนอยู่ย้อนกินแน่ ทุกข์ย้อนอยู่นอนสร้าง นาหัว ดอกไห้สวนเด้อแน่ มีแต่ทุกข์ล้วนๆ ประมวลครับบ่มีไว้ เหตุดังนั้นแน่ ผุสดีบ่ขอไล่เทพมณีนินแก้ว บุญสิหมดก็ทำแล้ว ขอทานนำเมืองสร้างเอาใหม่ ขอนำพี่ประจอมไตร องค์อินทาธิราชไตร เอ้ย อย่าจำให้ แม่นทรงลงนั่นละนานเน่ พระคุณเอ้ย เน่ เอ้ย เด้อ เสด็จพี่ จั่งใดจั่งว่าเบิดบุญ ผู้ใดสิเบิดบุญ พระเจ้าพี่ หมู่แปดสิมีผู้เบิดบุญอยู่บ่ อันเบิดบุญ มันบ่แม่นเพิ่นเบิดบุญเด้ ผุสดี บุญไผเบิด บุญเจ้าหั่นล่ะเบิด เอ้า จั่งใดจะว่าผุสดีเบิดบุญ พระเจ้าพี่ อ้าว บุญเจ้าสร้างมาตั้งแต่คราวเป็นมนุษย์อยู่ในเมืองมนุษย์สาโลกเดี๋ยวนี้ มันเบิดมันเสี้ยง เจ้าบ่เบิ่งบ่เจ้าของบ่ บุพนิมิตเจ้ามันเกิดขึ้นแก่เจ้าแด่ ผุสดีเอ้ย เบิ่งจั่งใด เบิ่งคนเบิดบุญ เบิ่งจั่งใดเป็นสีเศร้าๆ บ่นานั่น หน้าเจ้ากะเศร้า ผิวพรรณวรรณะ สีหน้าสีตาบ่ชื่นบ่บานตั๊ว บุพนิมิตห้าประการเกิดขึ้น แม่น แท่นบรรทมมันแข็งกระด้าง แม่น หม่องนอนแต่ก่อนมันมีสปริง เดี๋ยวนี้สปริงมันตาย แม่น มันแข็ง แม่น ถ้าเกิดขึ้นกับเทพบุตรเทพธิดาตนใดตนนั้นจะต้องลงไป แม่น แม้กระทั่งผุสดีนี่ก็บ่สามารถสิละเว้นได้บ่ พระเจ้าพี่ แม่น เป็นมเหสีอินทาธิราชเจ้าก็ละเว้นก็สิบ่ได้บ่ ละเว้นบ่ได้ ขอบ่ได้ ขนาดเมียผู้ใหญ่ยังเว้นได้อยู่ บ่ได้คือกัน บ่ได้ติ แม่น โอ้ติ พระเจ้าพี่ ผุสดีนี่บ่อยากลงไปแล้ว เมืองคนมนุษย์โลก ความทุกข์โศกโรคร้ายกะโฮมหั้นบ่อนเดียว ผุสดีย้านเป็นโรคโตโยต้า โรคหยังก็โรคโตโยต้า โรคผ้าอัดดังนั่น อันเขาเรียกว่าโรคโคโรนา แน่ บ่แม่นโตโยต้าบ่ เว้าภาษาอีกภาษาหนึ่งกับโควิด โควิด โควิด 18 19 แม่นบ่ บัดห่ามันออก 17 เฮ็ดจั่งใดจั่น อันนั้นไม่รู้นะ 19 กับ 19 กันนะ พระเจ้าพี่ มันบ่อยากลงไปดอกเมืองใต้มนุษย์คน เกิดเป็นพี่เป็นน้องกันก็บ่ถืกกัน คู่มื้อเหลียวหน้ากันก็สิบ่ได้ เอ้า ผุสดีบ่อยากลงไปดอก มันบ่ม่วน หยังสิบ่ม่วน หม่องม่วนมันมีอยู่บ่ มี บ้านโศกแจ้งน่ะบ่ม่วน เฮ็ดปีบเห็นโฮอยู่ โอ้ย บ้านโศกแจ้งเพิ่นม่วนคือหยังตั้งแต่นั้น เอาเว้าหม่องมันม่วนให้ฟังแหน่เสด็จพี่ เอาฟังเด้อผุสดีเด้อ อันเมืองคนมันมีดีหม่องใด หม่องโอ้เฮาโอ้เฮาโอ้เฮาโอ้น่ะ หม่องมันม่วน เอาเบิ่งติล่ะ ดีบ่ดี เพิ่นย่างขายลอตเตอรี่ เพิ่นเอาความรวยมาให้เจ้า เห็นบ่พุ่น อยู่ไสเล่า พุ่นเด้ อยู่ทางหน้าพุ่น ก็ซ่างซื้อแล้วล่ะ 17 นะ อย่าปากเด้อ คนสิฮู้นำ เออ บ่ปากดอก แต่ว่าเพิ่นคือสิฮู้เบิดนั่นล่ะ โอ้ เพิ่นบ่ได้เอาหูมานำ หูเพิ่นอยู่บ้านพุ่น นี่ เวลาเดียแล่นย้ายกลับกายนอเป็นปีม เวลาเดียนอนแล่นย้ายกลับเปลี่ยนไปเป็นนาที ละลายนาทีเป็นโมงยามกะการไปไปเป็นมื้อ เจ้าพี่ เออ ชุดขาวๆ เพิ่นมาแต่บ้านใดคือต่างหมู่แท้ ว่าบ้านหินตั้งก็มาบ่ บ้านทะเลบ่มาติ บ้านทะเลนะ นำเด้อนำบ้านทะเลมาเด้อ มันจะเสียเปรียบกัน หินตั้งก็ช่างบ่ชวนบ้านทะเลมานำแน่นอน เออ หินตั้งเพิ่นก็สิมาหมุนต่อตัว แม่นบ่ เพิ่นเอาไปแล้วล่ะบุญนั่น มนต์งานใหม่ นี่ โอ้ยเด้อน้อ ละคือกันเอ้ยกับตัวข้า เจ้าหลานจันทร์ใส่ทาน รับหน้าที่ไปอินทาอยู่เมืองฟ้าดอกจิมเตียน เนาอยู่ถึงเมืองแม่นแดนสวรรค์ชั้นฟ้า หน้าผากว้างกว้างสถาน ว่าเด่นนอกเอ็น อยู่กับน้องเจ้าทาน กับเมียเมียงปูดสันดีนะ โอ้ยเด้อน้อ เหตุมันมีความจำเป็น ก็กินจังอินโอละ ละบุญละโซ พระอินทร์คือเสียงดีแท้ยาย พระอินทร์คือเสียงดีแต่องค์อินทร์อันดับหนึ่งเลยเนาะ สิแม่นถืกทอดไข่เพิ่นมื้อเช้านี่บ่จักคือ ใดล่ะเป็นผู้ทอดไข่มาทอดแซ่บลื่นบ้านลื่นเมืองเขาแต่ แต่ว่าถ้าบ่ทันกินอิ่มปานใดใด ฉันบ่ทันอิ่มปานใด ถ้าหยัง ถ้าน้องงัว หมู่แปดเพิ่นมีน้องงัวบ่ บ่ฮู้ มีอยู่ ได้ยินข่าวอยู่ว่าซั่น เบิดแล้วว่าซั่น พระทั้งร้อยเอ็ดฉันเบิดก่อนแล้วว่าซั่นว่า มาบ่สวยเด้อ มารอคือหยังนี่ โอ้ย โอ้ยเด้อน้อ ละบุญสวยเพียงแก้ว เวียวทวินผู้สิ้นค่า ด้วยบุพเพนางก็มา แต่มนุษย์โลกไทยก็เหมือนเสียง อยากเกียงงอนกิน โอ้ยเด้อน้อ เมืองมนุษย์มันบ่เคยเดือดร้อน คือจะว่าจากใคร สนุกไปสนุกครำ กะกำเกือนเนาะยามเช้าโอมนะ สนุกนอนเนาะกินข้าว สนุกเอา เอ้ย สนุกเที่ยว โอ้ยเด้อน้อ สนุกก็ไก่เกี่ยว กะสันเล่นเอ็นทันยานกินละ สนุกเนาอยู่บ้าน เงินใหญ่หลังตู้ สนุกกินสาโต กะแม่คงนอกหวังกิน สนุกกินท่านสร้าง สนุกทำสินสร้าง กะไม่ทานนอตังบาท สนุกบาทลาบก้อย กะซอยใส่ดอกใส่บีกิน สนุกจำบ่มี ในยามเมื่อตรุษสงกรานต์ เหตุจังซี่ คอยนางนงคาน ระคอยนางนงคาน กระดวนลงดอกเมืองไต้นะ คิดอยากได้แนวใด ขอเจ้าผลสนีเจ้า ก็ขอเอาพี่บ่ที จากอินทาผู้หวังดี ได้หยังมาตอนพระอินทร์บัดเนี่ย โอ้ย พระอินทร์ก็กินหมากติ หมากหยังเขาเอิ้นแนวนี่ พระอินทร์มาแขวดำแท้ยาย บ่ฮู้คือกัน นี่บอกเขาว่าพระอินทร์เขียวนะ อันนี้บ่แม่นพระอินทร์เขียวดอก พระอินทร์หมู่แปดน่ะ พระอินทร์แหล่ อินทร์มาแหล่ อันใดก็ เนี่ย มึงคือถามข่าวกันดนแท้ เบิดแล้ว บ่แม่นพระอินทร์สิมักใหม่ แล้วบ่เป็นหยังดอก ข่อยบ่ว่าดอก เออ เอาแนวอื่นมาทดแทนก็ได้ดอก สมพอเฮ็ดโบสถ์อลูมิเนียมนั่นล่ะ หมู่แปดนะ เคี่ยวหมากก็เคี่ยวหมากตาววะเนี่ย โอ้ยเนาะ สิเขาเคี่ยวฮอดงามันพะนะ เคี่ยวตัวเพิ่นเอามาให้ล่ะเนาะ กระเถินให้บ่บักต้นไม้ก็เคี่ยวโลดจ้ามันแล้ว เอาเคี่ยวแค้นแก่นคูนก็ได้ตัว แก่นหมากก็ได้ตัว โอ้ยเด้น้อง จากอินทาผู้หวังดี สิมอบให้แก่น้องนางลา สุประการ ว่าพระนางเอ๋ย โอ้ยละ โอ้ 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 เนาะ โอ้ สวัสดีเอ้ย ได้ฟังพี่เว้าพี่ว่า เพิ่นว่าเมืองฟ้าเมืองสวรรค์เป็นเมืองสร้าง โอ้ เมืองเสวย แต่ว่าเมืองมนุษย์เป็นเมืองสร้างเมืองแปง เพิ่นว่าสุขอยู่ในเมืองฟ้ามีแต่แดดกับฝน ปุษดีเอ้ย สุขในเมืองคนมีแต่กินแล้วก็เล่น เพิ่นว่าบุญบาปนี้มันเป็นคู่คือเงา ให้เจ้าทำแปงสร้างผลบุญได้เที่ยวไต่ จั่งค่อยมาพ้อคือเค้าดอกเก่าเดิมดอก ปุษดีเอ้ย ขอแบ่งขอปันนำเสด็จพี่บ่ได้บ่ บุญหลายอยู่ตัวเจ้าพี่ ปุษดีเอ้ย เพิ่นว่ากินยาต่างคนไข้ หายใจต่างคนป่วย เพิ่นว่าบุญบาปนี้มันบ่ห่อนแบ่งออกได้คือไม้ผ่ากลางตัวละ ปุษดีเอ้ย แบ่งปันบ่ได้ เกิดขึ้นกับไผผู้นั้นต้องลงไปแม่นบ่พระเจ้าค่ะเสด็จพี่ แม่น คันจั่งซั้นก่อนสิลงไปก้ำเมืองใต้มนุษย์คน ปุษดีขอของดับของดีนำพระเจ้าพี่แน่ เจ้าอยาก ได้ยินว่าทางสูงเนินมีของดี ให้ปุษดีขอหน่อยได้ไหม เจ้าอยากขอหยัง หลวงพ่อคูณรุ่นแรก มีบ่ อย่าไปถามหา เป็นหยัง มีแต่รุ่นสุดท้ายบ่ จักรุ่นเพิ่นก็จักสิมีบ่บุนี่ ก็จักว่านี่ล่ะ ว่าพี่น้องเพิ่นหลายอยู่ก็สิบ่พอมีเนี่ยบ่พระเจ้าพี่ เออ เพิ่นคิดว่าเพิ่นสิมาปันให้อยู่บ่จัก คันจั่งซั้นปุษดีก็สิขอพรทิพย์ 10 ประการจากพระองค์เจ้า สิว่าใดเสด็จพี่ เอ้า อยากได้พรทิพย์ 10 ข้อ 10 ประการ ให้เจ้าเว้าสู่พี่ฟังเบิ่ง ปุษดีเอ้ย บัดนี้นะ ตอนนี้กล่าวถึงปุษดีเงา เงาพระทัยดอกทรงโศก โลกสวรรค์บ่เที่ยงมั่น เสียหันโค้งดอกสู่ดินเน ก่อนพระนางนี้สิสิ้นชีวาชีพประทักษ์ใส จึงทูลไขขอพร อ่อนมโนโสเว้า เหลือใจเด้ง นางเอ๋ย มาจูกำน้ำเต้า ถึงเขาเราต้องวางร่างทิ่มเป้า นี่ กราบไหว้ทูลธิราชเจ้า ท่านสามครั้งนะ นั่งประนมมือ นี่ พี่นางเอ๋ย ถ้าพระนางนี้สิบ่มุมเน ชีวาชีประสังหรณ์เน ขอพระองค์เน ประทานพรกะแก่นางปวรตานเน 10 ประการว่าพรแก้ว ปุษดี สิขอพี่ขอหนึ่งนั้นเน ยามไปเกิดอยู่โลกี มนุษย์โจกโลกฟ้า พลาล้นให้เหลี่ยมบังปิด ให้พระนางได้อยู่อย่าง นั่งแท่นบัลลังก์ทองปกครองคน ทั้งเมืองให้เลื่องลือไกลไกล ราชินีนางไทยหวังในได้อยู่ ขอสองผู้ขาดควงเน คันคือคิวให้กุ้งงาม เน จันโทว่าประดุจดังน้ำ พระจันทร์ฮุ่งในวันเพ็ญ อย่าได้เขียนเอาเอง คันดังคนสมัยนี้ ปานธนูสนสี ของนายพรานดอกโดยดัง อาสยาคือดังวังเน ของพระนางที่อยากได้ประทานให้ ดอกดังไม้เด ขอซ้ำนั้นจักขุเนตรเบื้องซ้าย ตลอดไฟดอกทั้งขวา อย่าได้มัวปุนฟัง ซ่อนกลางจักขังเนือ บ่อนใดดำก็ดำปี สีดนินดวงยอด บ่อนเขาปอดให้นางดำเนือ ให้งามโกผู้เบา ให้ผู้ชายได้ร้องโอ้ โทโทแม่คันตาหวานเด้อ ขอสินำนงคานดังเดิมเทิงฟ้า ผุดสดีคือเขา ประสงค์เอาเอิ้นให้ของ ผุดสดี